సో హాయ్ అండి అందరికీ, నా పేరు వరుణ్. మీరు చూస్తున్నారు అడ్డివే వరుణ్ ఛానల్. సో ఇవాళ వచ్చేసి మనము హౌ టు బికమ్ ప్రో ప్లేయర్ అనే వీడియో అయితే చేస్తున్నామన్న. సో హౌ టు బికమ్ ప్రో ప్లేయర్, అసలు ఈ వీడియో చూసిన తర్వాత మీకు మీలో ఏదో తెలియని కాన్ఫిడెన్స్ అయితే బిల్డ్ అవుతుందన్న. సో నాది గ్యారంటీ. సో మొత్తం చూసి ఇందులో చెప్పిన టిప్స్ అన్ని మీరు పాటించాలన్నమాట. సో అన్న వీడియోలోకి వెళ్ళే ముందు ఈ ఛానల్కి అయితే సపోర్ట్ ఇయ్యనన్న, ప్రసాద్ గేమింగ్ ఎఫ్ఎఫ్ అనమాట. సో ఇతను ఫస్ట్ ఛానల్ అయితే పోయిందన్న. సో అంతా పక్కన పెట్టేసింది, ఎందుకు లేండి, ఇప్పుడు లిటరల్గా 1K ఉంటుండే అప్పుడు. సో ఇప్పుడైతే మీరు సపోర్ట్ చేయనన్న, మళ్ళీ ఛానల్ పెట్టాడు. సో చాలా కష్టపడుతున్నాడు యూట్యూబ్ కోసం. సో అన్న అందరు దయచేసి ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, లింక్ డిస్క్రిప్షన్లో ఉంటుంది. ఇక లేట్ చేయకుండా వీడియో చూసేయండి. బ్రాండ్స్ కి అలాగే వేస్తారు. బ్రాండ్ అంటే ఆ పేరులో గుర్తింపు ఉంటుంది, అది అందరికీ తెలుస్తుంది. సో ప్రో ప్లేయర్ ఎలా అవ్వాలో తెలుసుకునే ముందు ఫస్ట్ అయితే ప్రో ప్లేయర్ ఎలా ఆడతాడో తెలుసుకోవాలన్నా. సో మనం అనుకున్నట్టుగా ప్రో ప్లేయరు మంచి డ్రెస్ ఉంటేనో, లేకపోతే మంచి గన్ స్కిన్ ఉంటేనో, లేకపోతే సీజన్ 1 సీజన్ 2 బండిలు ఉంటేనో కాదన్న. సో ప్రో ప్లేయర్ అంటే అతను ఒక్కడు స్క్వాడ్ని డిఫీట్ చేసే విధంగా ఉండాలి. సో అండ్ ఆల్సో అతను ఒక్కడికి గేమ్ మీద మంచి స్ట్రాటజీస్ తెలవాలి. సో ఎప్పుడు డ్రాగ్ కొట్టాలి, ఎప్పుడు నార్మల్ స్ప్రే కొట్టాలి, అన్నీ తెలిసి ఉండాలన్న. సో గేమ్ గురించి మొత్తం నాలెడ్జ్ అంటే ఉంటే అతన్నే అంటారు ప్రో ప్లేయర్ అని. సో ఓకే, అందరికి తెలిసింది కదా. సో ఇప్పుడు వచ్చేసి మనం టిప్స్ అండ్ ట్రిక్స్ అయితే తెలుసుకుందాం. సో నా ఫస్ట్ టిప్ వచ్చేసి డోంట్ ఆల్వేస్ సర్వైవ్ అన్న. సో ఎప్పుడు సర్వైవ్ చేయకండి. అంటే సర్వైవ్ చేయడం తప్పు అని నేను అనట్లేదు. సో ఎప్పుడంటే గ్రాండ్ మాస్టర్ ప్లేయర్స్ అనుకోండి, మీరు ఒకవేళ ర్యాంక్ పుష్ చేస్తున్నారు అనుకోండి, లేకపోతే టోర్నమెంట్స్ ఆడుతున్నారు అనుకోండి, తప్పదు, సర్వైవ్ చేయాల్సిందే. బట్ కొంతమంది ఏం చేస్తున్నారు తెలుసా, చాలామంది టవర్స్ పైన దిగుతున్నారు, ఇప్పటికి కూడా టవర్స్ పైన దిగుతున్నారు. చాలా మొత్తం ఈ పీక్ పైన ఒకటి ఉండిద్ది కదా, హవాలీలో దానిపైన దిగుతున్నారు. చాలామంది ఇలా చేస్తున్నారన్న. ఎందుకన్నా ఇంత సర్వైవ్ చేస్తారు? రష్ చేయండి, గేమ్ని ఎంజాయ్ చేయండి, కిల్స్ కొట్టండి. అప్పుడైతేనే కదా మీకు అసలు అన్నీ తెలుస్తుంది. ఎలా ఆడాలి, ఎప్పుడు ఎనిమిని షూట్ చేయాలి, ఎలా కొట్టాలి, కవర్ తీసుకోండి. అన్నీ తెలియాలంటే ఫస్ట్ మీరు రష్ చేయాలి కదా. క్యాంపింగ్ సర్వైవ్ అంటే మరీ మీరు టవర్స్ పైన దిగి ఇది చేయకండి అన్న. ఫస్ట్ అయితే మీరు మంచి ప్లేస్లో దిగి లూట్ తీసుకొని దాని తర్వాత మీ స్ట్రాటజీస్ మీకుంటాయి, నేను దాన్ని ఏం అడగను. బట్ దిగడమే టవర్స్ పైన దిగి అక్కడ చాలా సేపు జోన్ వచ్చేదా క్యాంపింగ్ చేసి ఇదంతా వేస్ట్ అన్న. ఇలా అయితే ఎవ్వరు చేయకండి. నెక్స్ట్ టిప్ వచ్చేసి డ్రాగ్ అనమాట. డ్రాగ్ అన్నాను కదా అని ప్రతిసారి ఎనిమి కనిపించినమ్మడే డ్రాగ్ చేసేస్తా అనుకోకండి అన్న. మీకు ఎనిమి కనుక టూ మచ్ మూమెంట్లో ఎక్కడో దూరంలో ఉంటే మరి మీరు డ్రాగ్ అయితే కుదరదు అన్న. మీరు పీసీ ప్లేయర్ అయి ఉండాలి అలా కొట్టాలంటే. మరీ మనకి టూ మచ్ షార్ట్ రేంజ్లో ఉన్నా మనము డ్రాగ్ అయితే చేయలేము. మరీ షార్ట్ రేంజ్ అంటే 2 మీటర్ 3 మీటర్ ఉంటుంది కదా. అంత ఉంటే డ్రాగ్ అయితే ట్రై చేయకండి అన్న. మీ దగ్గర షార్ట్ గన్ కానీ మ్యాక్స్ గన్ కానీ ఇలా ఉంటే అన్న ఎనిమి మనకి మిడ్ రేంజ్లో కొంచెం లాంగ్ రేంజ్ అలా ఉండి ఎక్కువ మూమెంట్ చూపించకుండా నార్మల్ స్టాండింగ్ పొజిషన్లో ఉంటే అప్పుడు మీరు డ్రాగ్ చేయాలన్న. అలా స్ప్రే ఒత్తి పట్టుకుంటారు. అలా చేయడం వల్ల కూడా తప్పే అన్న. అలా చేస్తే ఏమవుతుందంటే మనకి తగలదు ఎనిమి, అంటే త్వరగా చనిపోడు అనమాట. మనం కొట్టేసేలోపే అతను మనల్ని కిల్ చేస్తారు. ఇప్పుడు ఎలా ఉందంటే ఫ్రీ ఫైర్ ప్రతి ఒక్కరు డ్రాగ్ కొడుతున్నాడు. అందుకే మీరు కూడా మంచి డ్రాగ్ అయితే కొట్టాలన్న. ప్రతిసారి డ్రాగ్ కొట్టకూడదు, అలా అని ప్రతిసారి నార్మల్గా స్ప్రే కూడా కొట్టకూడదు అన్న. టోర్నమెంట్స్ అంటే అది వేరే అన్న, స్ప్రే ఎలాగైనా ఆడొచ్చు. ఓకే, నెక్స్ట్ టిప్ వచ్చేసి కాన్ఫిడెన్స్ అన్న. చాలామంది ఎలా అంటే మీ గేమ్లోకి సీజన్ 1 ప్లేయర్ వచ్చాడు అనుకోండి, అయిపోయింది, ఇంకా కంగారు పెట్టేస్తారు. మీరు కంగారు పడిపోయి మీ టీమ్మేట్స్ని కంగారు పడిపోయి ఎందుకన్నా ఇదంతా ఇలా చేసి కొంతమంది అయితే లాబీ నుంచి ఎగ్జిట్ అయిపోతారు అన్న. ఏందన్నా ఇది లాబీకి వెళ్ళిపోతారు, అదే గేమ్ నుంచి ఎగ్జిట్ అయిపోతారు అనమాట. మంచి ప్లేయర్లు కనుక వస్తే అన్న వాళ్ళు జస్ట్ క్రిమినల్ బండిల్ ఉంటే వాళ్ళకి ఏమన్నా 500 HP ఉంటుందా, వాళ్ళకి 200 కదా. వాడు 2 బుల్లెట్లు హెడ్ కొడితే ఆడు చేస్తాడు. అన్న మనం ఎలా ఉండాలంటే ఎలాగైనా వీడిని చనిపోవాలరా అన్నట్టుగా ఉండాలి. ఓకే అన్న, భయం అనేది కొంచెమన్నా ఉండిద్ది. ఎందుకంటే అతను సీజన్ 1 ప్లేయరు, ఎప్పటి నుంచో ఆడతారు, కొంచెం నాలెడ్జ్ ఉండిద్ది గేమ్ మీద ఎలా ఆడాలనేది. ఉండొచ్చు అన్న. బట్ మీరు టెన్షన్ పడితే మీరు ఇంకా ఈజీగా చనిపోతారన్న. ఎంత పెద్ద ప్లేయర్నైనా ఈ మధ్య చాలామంది ఈజీగా డిఫీట్ చేస్తున్నారు. మీరు ఒకసారి ట్రై చేయండి, కొంచెం జాగ్రత్తగా ఆడండి, కవర్ తీసుకొని ఆడండి, మంచి స్ట్రాటజీతో ఆడండి, మీరు డిఫీట్ చేయగలరు. ఎప్పుడు ఎలా ఉంటుందో తెలియదు అన్న. మీరు ఇలా భయపడిపోయి వెళ్ళిపోతే మీరు ఎంత మంచి ప్లేయర్ అయినా మీరు కనుక భయపడితే కాన్ఫిడెన్స్గా ఉండకపోతే మీరు అస్సలు డిఫీట్ చేయలేరు. చాలామంది అంతే, గేమ్ ఆడితే ఎవరు సీజన్ 1 ప్లేయర్ వచ్చాడని తెగ కంగారు పెట్టేస్తారన్న నన్ను కూడా. అలా మాత్రం ఎవరు చేయకండి అన్న. అండ్ నెక్స్ట్ టిప్ వచ్చేసి ప్లే సోలో వర్సెస్ స్క్వాడ్ అట్లీస్ట్ 2 times అన్న. అన్న మీరు గేమ్ ఆడతారు కదా, డైలీ ఒక
2 hours ఆడతారు. సో ర్యాంక్ పుష్ చేస్తుంటారు. సో ఓకే చేయండి. ఒకవేళ మీరు ర్యాంక్ పుష్ మీ ర్యాంక్ ఎక్కువ హైలో ఉంటే సో మీరు క్లాసిక్లో సోలో వర్సెస్ స్క్వాడ్ ఆడండి. ఏం పర్లేదన్న, తప్పులేదు, మీరు ఇంక్రీజ్ చేసుకోవచ్చు గేమ్ ప్లే. అదే మీరు ర్యాంక్ పుష్ చేయట్లేదు, సో నేను నార్మల్గా ఆడుతున్నా అంటే సో సోలో వర్సెస్ స్క్వాడ్ అట్లీస్ట్ 2 games ఆడలేరా అన్న. సో ప్రాక్టీస్ అవుతుంది, మీకు మంచి గేమ్ ప్లే వస్తుంది. సో మొత్తం స్ట్రాటజీస్ తెలుస్తాయి. సో ఎలా కొట్టాలి, సో ఎక్కడి నుంచి సో కవర్ తీసుకొని కొట్టాలి అన్నీ తెలుస్తాయి అన్న మీరు సోలో వర్సెస్ స్క్వాడ్ ఆడితే. సో స్క్వాడ్ని డిఫీట్ చేసే నాలెడ్జ్ అయితే మీకు వస్తుంది. సో సెకండ్ వచ్చేసి ట్రై టు ప్లే వితౌట్ గన్ స్కిన్ అన్న. సో అప్పుడప్పుడు మీరు వితౌట్ గన్ స్కిన్ ఆడడానికి అయితే ట్రై చేయండి అన్న. ఇప్పుడు మీరు ఒకవేళ మంచి టోర్నమెంట్స్ ఆడుతుంటారు, సో ఈ స్పోర్ట్స్ ఆడుతుంటారు, సో ఇది FFIC అనేది మనకి 1 monthకి ఒకసారి వచ్చింది కదా ఫ్రీ ఫైర్లో. సో అది ఆడేటప్పుడు గన్ స్కిన్స్ అనేవి పనిచేయవన్న మనకి. సో గన్ స్కిన్స్ పనిచేయనప్పుడు మనకి ఎందుకన్నా గన్ స్కిన్స్ టోర్నమెంట్స్లలో పనిచేయనప్పుడు సో గన్ స్కిన్స్ మ్యాటర్ చేయవన్నా, మీ స్కిల్స్ మాత్రమే మ్యాటర్ చేస్తాయి. సో ఓకేనా. సో గన్ స్కిన్స్ లేకుండా ఆడడానికి అయితే ట్రై చేయండి. సో లాస్ట్ బట్ నాట్ లీస్ట్ అన్న, డోంట్ ఆస్క్ ఫర్ అలాక్ అన్న. సో 2 years అవుతుంది అలాక్ వచ్చి. సో ఇప్పటికి కూడా చాలామందికి అలాక్ పిచ్చి పోలేదు. సో చాలామంది బాయ్ ప్లీజ్ టాప్ అప్ మీ అండ్ బై అలాక్ బాయ్, ప్లీజ్ గివ్ మీ అలాక్ బాయ్, మేము నువ్వు బాయ్ ప్లీజ్ బాయ్ అంటుంటారు. సో అన్న ఏందన్న ఇది, సో అలాక్ ఏం యూజ్ అన్న. సో మనకి మహా అంటే 40-50 HP వచ్చింది, అది మనకి ఇన్హేలర్స్ ఫ్రీగా దొరికితే సో అవి వాడుకోవచ్చు. అండ్ ఇంకొకటి మనకి మూమెంట్ స్పీడ్ అంటారా, సో కెళ్ళి వాడుకోండి అన్న, జోసఫ్ వాడుకోండి. సో అదే వచ్చింది మూమెంట్ స్పీడ్. అండ్ కొంతమంది ఏమో లుక్స్ బాగుంటాయి అంటారు. సో లుక్స్ అంటే ఇక ఇప్పుడు మనకి మ్యాక్సిమం పెట్టుకున్నా కూడా బాగానే ఉండిద్ది కదా అన్న లుక్స్. సో అలాగే మంచి స్టైల్గా నిలబడతాడు ఓకే, బట్ మ్యాక్సిమం పెట్టుకున్న లుక్స్ మంచిగా ఉంటాయి. సో నాకు వచ్చేసి 60 level ఉన్నంత వరకు నా దగ్గర అలాక్ లేదు, దాని తర్వాతనే అలాక్ వచ్చింది. సో నేను కూడా అంతే ఎవరిని అడగలేదు, 60 level ఉన్నంత వరకు నా దగ్గర అలాక్ లేదు. సో ఓకేనన్న. సో మీరు వీడియో ఎంతవరకు చూసారంటే ఖచ్చితంగా నచ్చే ఉంటుంది. ఒకవేళ నచ్చింటే సో ప్లీజ్ అన్న సబ్స్క్రైబ్ చేసుకోండి. అండ్ అన్న మీ ఫ్రెండ్స్కి షేర్ చేయండి అన్న. సో లైక్ అయితే పక్కా చేయండి అన్న, ఎందుకంటే లైక్ చేస్తేనే మన వీడియో ఎక్కువ మందికి సజెస్ట్ అయ్యి వ్యూస్ వస్తాయన్న. ఈ మధ్య అయితే వ్యూస్ అయితే ఇంతకుముందు అయితే 300-400 వచ్చాయి, కానీ ఇప్పుడు జస్ట్ 100-200 వస్తున్నాయి అన్న. సో ఎందుకో కొంచెం వ్యూస్ తగ్గిపోయాయి. సో ప్లీజ్ అన్న కొంచెం స్టేటస్ పెట్టండి, లేకపోతే మీ ఫ్రెండ్స్కి షేర్ చేయండి. సో లైక్ కూడా చేయండి అన్న. అండ్ అన్న నేను చెప్పిన టిప్స్ అన్నీ మీరు అంతా పాటిస్తేనే సో మీరైతే ప్రో ప్లేయర్ అవుతారన్న. సో అంతే అన్న వీడియో వచ్చేసి. సో అంతవరకు అడ్వేవర్ సైనింగ్ ఆఫ్.